మన ఛానల్కి స్వాగతం. అందరికీ ఇష్టమైన స్నాక్ పానీపూరి. పానీపూరిని ఎప్పుడూ పానీపూరిలకు తింటే మజా ఉండదు. అందుకే మనం పానీపూరిలో వాడే పూరితో నేను ఒక రెసిపీ ట్రై చేశాను. అది మీ అందరికీ నేను ఈరోజు చూపిస్తాను. మరి స్టార్ట్ చేద్దామా? మనకి కావాల్సినవి ఎగ్స్, పిజ్జా టాపింగ్, పిజ్జా సీజనింగ్, వెజ్ మయోనీస్, టొమాటో ketchup, డీప్ ఫ్రైకి ఆయిల్, పూరి పాపడ్స్. మనం ఒక ప్యాన్ పెట్టుకుని ఎగ్స్ నందు బ్రేక్ చేసుకోవాలి. స్టార్ట్. ఎగ్స్ని మనం ఫ్రై చేసుకోవాలి. ఈ ఎగ్స్ ఫ్రై అయ్యేలోపు మనము డీప్ ఫ్రైకి ఆయిల్ రెడీ చేసుకుందాం. ఆయిల్ హీట్ అయింది. ఇప్పుడు మనం ఈ పాపడ్స్ని లైట్ బ్రౌన్ కలర్ వచ్చే వరకు డీప్ ఫ్రై చేసుకుందాం. ఫ్రై అయిన పూరీస్ని టిష్యూలోకి తీసుకుందాం. బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. పూరీస్ రెడీ. మన ఎగ్ ఫ్రై కూడా రెడీ. ఇప్పుడు మనము ఎగ్ ఫ్రైని పూరీస్లోకి ఎలా స్టఫ్ చేసుకోవాలో చూద్దాం. ఫ్రై అయిన ఎగ్ని బౌల్లోకి తీసుకుని సీజనింగ్స్ యాడ్ చేద్దాం. 2 టేబుల్ స్పూన్స్ పిజ్జా టాపింగ్, 2 టేబుల్ స్పూన్ మయోనీస్, 1 టేబుల్ స్పూన్ పిజ్జా సీజనింగ్, ఇప్పుడు మనం మిక్స్ చేసుకుందాం. ఇప్పుడు మిక్చర్ రెడీ అయింది. మన పూరీస్లోకి స్టఫ్ చేసుకుందాం. ఇప్పుడు మన స్టఫింగ్ని పూరీలోకి స్టఫ్ చేసుకుందాం. ఇలా మనకు కావాల్సిన పూరి స్టఫ్ చేసుకున్నాక దాని మీద కొంచెం టమాటో సాస్ యాడ్ చేసుకుందాం.
ఎగ్ తినని పిల్లలకి ఇలా డిఫరెంట్గా ట్రై చేస్తే తినేస్తారు. ఎగ్ స్టఫ్డ్ టేస్టీ పూరి రెడీ. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. మీకు నా వీడియో నచ్చినట్టయితే మీరు కూడా ఇంట్లో ట్రై చేయండి. ప్లీజ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.